วัสดีค่ะพี่น้อง พ้อยายต้อมแซ่บบ้านๆ อีกแล้วค่ะพี่น้อง ยายต้อมสิพาแจ่วแมงดา กินง่ายค่ะพี่น้อง มีแมงดาตัวหนึ่ง แจ่วใส่พริกป่น สบายดีสุผู้สุคนเด้อจ้าเด้อ ทั้งใกล้ทั้งไกลจ้ะพี่น้อง ต่างประเทศ สปป.ลาว เมืองไทย เฮาสุผู้สุคนเด้อค่ะเด้อ ยายต้อมสิพาแจ่วแมงดากิน แมงดาตัวเดียว จี่แล้วค่ะพี่น้อง เอาไปจี่ ใส่ไฟถ่านแล้ว แจ่วจ้ำกินกับผัก ใส่กระเทียม ใส่รสลงไปค่ะพี่น้อง แล้วก็ตำ เตรียมตำนี่ซะก่อน ตำบักพริกเสร็จแล้วจ้า แมงดาลงค่ะพี่น้อง อาหารง่ายๆ สไตล์บ้านเรา แมงดาตัวเดียวก็อิ่มได้เนาะพี่น้อง เหนียดใส่แจ่ว กินกับผัก หลายอย่างจ้ะ บักแข้ง บักข่าลิ้น บักแตง ตำแล้วจ้า ปลาร้าเยอะจักหน่อย แจ่วแมงดาตัวหนึ่ง บีบบักนาวจักหน่อยก็แซ่บแล้วค่ะพี่น้อง เสร็จแล้วจ้า เขาต้มว่ามันสต็อปไว้ บ่แม่น บ่เวียนหัวจนพะแฮงพุ้นเด้อพี่น้อง ขอโทษขออภัยด้วยจ้ะ ปุ๊บปั๊บปุ๊บปั๊บบ่นึงหั่น ยายต้อมว่าแม่นอันสต็อปไว้แหม ถือกล้องว่ามันเวียงไปเวียงมา มาค่ะ มาพี่น้อง เสร็จแล้วจ้า มากินแจ่วแมงดา ถาบอันนี้ ถาบหมักอันนี้ ลิ้นปลา ใส่รสดีหน่อยหนึ่ง แล้วก็ทอดปลาค่ะ มาเด้อ มาเด้อ แซ่บๆ นำกันจ้ะพี่น้อง อันนี้แจ่วแมงดาตัวนั่นแหละ ยายต้อมเอาพริกใส่หลาย แทนแจ่ว ก็เอียด เฮ็ดกระถินนำค่ะพี่น้อง มา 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 ของแซ่บบ้านเฮา ข้าวเหนียวฮ้อนๆ ยามมื้อเช้าจ้ะ เอาละค่ะ คลิปนี้ก็ ยายต้อมก็ขอฝากไว้ส่ำนี้เด้อค่ะเด้อ พี่น้องบ่ได้กินให้เบิ่งค่ะ ให้พี่น้องเบิ่งว่ายายต้อมเฮ็ดอิหยังกินง่ายซื่อๆ ดอกค่ะพี่น้อง คลิปนี้ก็ขอฝากกดไลค์กดแชร์กดติดตามยายต้อม คุณแท้แซ่บบ้านๆ เลยเด้อจ้าเด้อ เพื่อจะได้เป็นกำลังใจสู้ต่อไปค่ะพี่น้อง เป็นกำลังใจให้ซึ่งกันและกันเนาะ ขอบคุณหลายๆ เด้อจ้าเด้อ FC ใหม่ FC เก่าค่ะพี่น้อง ไปแล้วจ้า สวัสดีจ้า พ้อกันใหม่คลิปหน้าค่ะพี่น้อง